టమాటా ఎగ్ కర్రీ అండి. ఎలా చేసుకోవాలో మీకు చూపిస్తాను. దానికి కావాల్సిన ఇంగ్రీడియంట్స్: టమాటాలు, పచ్చిమిర్చి, కరివేపాకు, కొత్తిమీర, ఆనియన్స్, ఉప్పు, కారం, వెల్లుల్లి కలిపి పట్టుకుందండి, పసుపు, ఉప్పు ఎగ్స్లోకండి 3 ఎగ్స్ తీసుకున్నా అండి. ఎగ్ ఫ్రై టమాటా కర్రీ అండి. ఇది ఎలానో మీకు చూపిస్తాను. కళాయి పెట్టుకున్నా అండి. ఇప్పుడు స్టవ్ ఆన్ చేసుకుందాం. కళాయి హీట్ ఎక్కిందండి. ఇప్పుడు ఆయిల్ పోసుకోవాలి. ఆయిల్ హీట్ ఎక్కిందండి. ఇప్పుడు ఎగ్స్ వేసుకోవాలండి. లైట్ సాల్ట్ వేసుకోవాలి. ముందు ఇలా ఫ్రై చేసుకోవాలండి ఎగ్స్ని. ఎగ్స్ పచ్చివాసన పోయేదాకా వేయించుకోవాలండి. లో ఫ్లేమ్లో పెట్టుకుందాం. ఒక 2 నిమిషాలు పచ్చివాసన పోయేదాకా వేయించుకోవాలండి లో ఫ్లేమ్లో. ఇప్పుడు తీసి పక్కన పెట్టుకోవాలండి. తాలింపు గింజలు, కరివేపాకు, ఆనియన్స్, పచ్చిమిర్చి, రెండు నిమిషాలు వేయించుకోవాలండి. టమాటా ముక్కలు వేసుకోవాలండి. పసుపు, కొద్దిగా లైట్ సాల్ట్ వేసుకొని పిసుకోవాలండి టమాటా ముక్కల్ని. మూత పెట్టుకోవాలండి ఒక 2 నిమిషాలు. ఇంకొక 2 నిమిషాలు ఉడకాలండి కూర. పసుపు, కొత్తిమీర వేసాక కలుపుకోవాలండి ఒకసారి. ఇప్పుడు ఈ ఎగ్ ఫ్రై వేసుకోవాలండి. ఉప్పు, కారం, వెల్లుల్లి కలిపింది కూడా వేసుకోవాలండి. కలుపుకోవాలండి. ఒక 2 నిమిషాలు ఉప్పు, కారం ముక్కలకి పట్టాలండి. ఇప్పుడు మూత పెట్టుకుందాం. మూత తీసి చూద్దామండి. కూర రెడీ అయిపోయిందండి. స్టవ్ ఆఫ్ చేసుకుందాం. ఎంతో టేస్టీ అయిన ఎగ్ ఫ్రై టమాటా కర్రీ అండి. మీరు ఒకసారి ట్రై చేయండి. ఎలా ఉందో నాకు కామెంట్ చేయండి. రుచి వంటలు సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మాస్కులు తప్పక ధరించండి.